ރަށް ސާފުކޮށް ބެލެހެއްޓުމަކީ ކައުންސިލްގެ މުހިއްމު އެއް މަސައްކަތް. އެހެންވީމަ މިކަމުގެ ތެރެއިން އެންމެ މުހިއްމު ބަޔަކަށް މިތިބީ ކައުންސިލްގެ ޓީމް، ސިޓީ ސަރވިސަސް އިންފްރާސްޓްރަކްޗަރ ޓީމް. މި ޓީމްގަ ގާތްގަނޑަކަށް 40އަކަށް ސްޓާފުން އެބަތިބި. ދެން މި ޓީމުން ކުރާ މުހިއްމު މަސައްކަތަކީ ރަށުތެރެ ސާފުކޮށް ބަލަހައްޓާ ކުނިކަހާ ހެދުން. އެހެންވީމަ މިކަން ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތެއް އެ ޓީމުން އެބަ ކުރާތީ. ދެން މީގެ އަޚުންނަށް މި ގޮންޖެހުމަކީ ބޭނުންވޭ ވަސީލަތެއްކާ އަދި މިކަހަލަ ފަހެއް މި ސިވިލް ސަރވިސް މި ގެނަ ބަދަލާ ގުޅިގެން ވަގުތު ހާދަ ދަތިކަން. ދެން މީގެ ކައުންސިލް ބަޖެޓެއް ލިބޭ ވަރަކުން އަޚުން މިއަންނަނީ ހަމަ ކޮންމެ އަހަރަކުވެސް އިތުރު ވަސީލަތެއް ހޯދަމުން. އެގޮތުން ހަމަ ކުނިކަހަން ބެލިޔަސް ހަމަ ފަހީގެ މި އަނެއް ޓެކްނޮލޮޖީ ބޭނުން ކޮށްގެން ކުނިކަހަން ވަސީލަތަކުން ތިޔަ ހޯދަމާ. އެއާއެކު ފަހެއް މި ގެނައި އުހު ތަންތަންނަށް އަރާ ބައްތިތައް ބަދަލުކޮށް، ނުފަނަ ގެ ކޮށުމުގެ ވެސް އުނދަގޫތަކެއް ކުރިން ހިރި. އެހެންވީމަ އެކަން ހައްލު ހޯދަން މިކަހަލަ މި ގެނައި ބަކެޓް ޓްރަކް މި ހިދެ އަދު އޭގެން ހިދުމަތް ލިބެމުން އެބައި. އެހެންވީމަ ކައުންސިލްގެ ވަސީލަތް ހިށި ވަރަކުން އަޚުން މިއަންނަނީ އެކަން ކެރަމުން. ދެން މީގެ މި ފަހެއް މި ގެނަ ބަދަލާ ގުޅިގެން މަސައްކަތް ކުރާ ވަގުތު ވަރަށް ބޮޑަށް ކުދުވެގެން. މި ހިދެ މި އޮންނައީ 6 ގަޑި ވޭލާ އެއަށް ފަހަރަށް އިތިރި ގަޑިއެއް ނިޔަ ލިބޭ. އިތިރި ގަޑި މި ލިބެނީވެސް ދުވާލަކީ 2 ގަޑި މި އޯޓީއަށް ނޭތި މަސައްކަތް ކޮށްފަ އެއަށް ފަހަރު. އެހެންވީމަ އަޚުން ގަބޫލު ކުރާ ގޮތުން އެ ވަރަށް ބޭއިންސާފުން ކަމެއް މުވައްޒަފުން. އެހެންވީމަ މި އޮންނަ ހަމަ 6 ގަޑި ވޭލާ ފަހަރަށް އިތިރި މަސައްކަތަށް ހަމަ ގާތްގަނޑަކަށް ނިވޭ. އެހެންވީމަ މި ރަށް ބަލަހައްޓަން އަޚުންނަށް މީހުން ބޭނުންވޭ، ނުފަނަ އިތިރި ގަޑި ބޭނުންވޭ. އެހެންވީމަ މި އާ ބަދަލާ ގުޅިގެން ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ދެން މީގެ ރަށުތެރެ ރިވެތިކަން ބަލާކަށް އަޚުން ހަމަ މި ރަށުގެ މި ޒީނަތްތެރިކަން ގެހެތި ޖަހަމަ މަލްގެހާ ފާޑުފާޑު ގެހެ ހަދަވަގެން. އެހެންވީމަ އެކަމަސް ވަކި ޓީމެއް ތިޔަ އޮވޭ. ގާޑެނިން ޓީމެއް ތިޔަ އޮވޭ. ގާތްގަނޑަކަށް 5ވަރަކަށް މުވައްޒަފުން އެބަ ތިޔަ. ދެން އެކަމަސް ހަމަ އަޚުންނަށް ތަންތަނަށް ފެންދެން ހިންނަ ގޮންޖެހުންތަކާ މިކަންކަންތައް އެކީވެސް ވަރަށް ރަނގަޅު މަސައްކަތެއް ވެގެން އެބަގެ. ދެން އަޚުން މިކަހަލަ މިއަންނަނީ ހަމަ ތަންތަނަށް ފެން ހޮޅިވެސް ލަމުން. އަދި އޭގެ އިތިރަށް މި ފެން ޖެހެންނެން ކަހަލަ ވެހިކަލް ހޯދަން މަސައްކަތް ތިޔަ ކެރަމާ. ދެން ހަމަ މި ގެހެތެއް ހަދަވާ މި މުޑުވައް ކެރަންނާސް މި ނާސަރީ އަޚުން ގާތްގަނޑަކަށް މިހާ ފައިކަޑި ތިޔަ ހުޅުވަމާ. އެހެންވީމަ އެޔަސް އަޚުން ހަމަ ގެހެތެއް ވާލާ ކޯގެން ރަށުތެރެ ސްޓްރީޓް ސްކޭޕިންއާ ލޭންޑްސްކޭޕިންއާ ބޭނުން ކުރަން ކެރާ މަސައްކަތެއް. އެހެންވީމަ ޖުމްލަކޮށް ބަލަން ފުވައްމުލައް ސިޓީއަކީ ރަށުތެރެ ސާފުކޮށް ބެލެހެއްޓުމުގެ ހަމަ ވަރަށް މި ބުރަ މަސައްކަތެއް ކުރާ ސިޓީއެއް. އަދި ހަމަ އެއާއެކު ރަށުތެރެ ރިވެތިކޮށް ޒީނަތްތެރިކަން މަސައްކަތް ކުރަމުން ސިޓީކަން ފާހަގަކޮށް ހަމަ އަޚުންގެ މި ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން.